อุ๊บ อุ๊บ เพราะว่าเห็นแล้วนะคะ แบ่งให้ลูกจักหน่อย จ้ะ ย่างให้เยอะ ย่างให้หลายจ้ะ เก็บย่างไปเรื่อย ทุกหม่องเลยเนาะ เพราะว่าพี่เห็นมันอันนั้นนะ มันติดกับอันนั้นนะ อยู่ไส มันติดอยู่ไส โอ้ย อยู่บ้าน แกอยู่ไหนเนาะ จ้าจ๋าน่ะ โอ้ อยู่นี่ เอ๊ะ ดีซ่อนแอบอยู่ หลายคัก ช่วงนี้เก็บเห็ดก็จะฟ้าวๆ แหน่จักหน่อยค่ะ ว่าหยังติ ว่า นั่นแหละ ก็เจออันที่เฮาบ่อยากเจอนั่นจ้ะ อ๋อ เป็นเชื้อรา เอาจ้ะ เชื้อรา เชื้อรา จ้า ไป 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 เห็ดหนังไก่ สีส้ม ดอกน้อยก็มีอยู่จ้ะ มาก้อยแล้วเหรอบ่ เก็บจักหน่อยก่อนนี่ก็ลงไปแล้ว เห็นก็เสียดายบ่อยากผ่านเพิ่นไปจ้ะ บ่รู้ว่าจะได้เข้ามาอีกบ่ เดี๋ยวก็สิหนาวเนาะจ้ะเนาะ เราบ่รู้ว่าเราจะได้เข้ามาอีกหรือเปล่า จับเบิ่งเด้อ เป็นจังใดนี่ เอาได้บ่ บ่ได้ดอกพี่น้องเอ้ย เละ เละแล้วจ้ะ บ่ได้ บ่ได้ บ่เอา เอาอันนี้ อาจจะได้อยู่ ไป ฮะ นั่งเอา นั่งคานเอา เสียดายเพิ่นเนาะ แต่ก็เละอยู่เด้ เละอยู่เด้ เห็ดนั่นน่ะกินได้นะ อิหยัง บ่ เขาเรียกเห็ดรวงผึ้ง เห็นปะ บ่เคยเก็บจักเทื่อ บ่เคยกิน บ่กล้ากิน แต่พี่ไม่เคยกิน ป้าที่ซื้อปลาตัวมันเก็บเห็ด กินอยู่ มีเห็ดหนังไก่ เพราะว่ามันเป็นคือรวงผึ้ง อ๋อ อู้ สงสัยแกไปเห็นขี้เก่าแล้วนั่นแหละ หนูว่าจะได้เก็บอยู่ตรงนั้น ที่เขาบ่เอานะคะ มันเละ เขาบ่เอา บ่อัน มันติดกับ อันนี้เละ จะลงไปแล้ว แกบ่หนำใจบอกนะป้าก้อย ยังไม่หนำใจป้าก้อยใช่ไหม ใส่เป็นซองถุงกับตะกร้าใหญ่ยังสิบ่พออีก ใครสิว่า ผู้ใด ป้าก้อยนะ นั่น เพิ่นไปแอบซุ่มนะวะ ไม้มันเกี่ยวไม่ให้เราไป ขนาดได้ขนาดนั้นยังบ่พอใจอีกเลย แล้วเราไปทางไหนกันนะ กลับสิ กลับสิ เอากลับสิ เดินลงจ้ะ เดี๋ยวหนูเก็บตรงนี้ก่อนหน่อยหนึ่ง หิวข้าวเลยเด้ เออ หิวข้าวคือกัน ไป ไป ไปจ้ะพี่น้อง ไปกันค่ะ ตำส้มตำจักหน่อยหนึ่ง อ่าฮะ ได้ ไป ไป แล้วเสร็จๆ แล้ว กลับบ้านกันแล้วค่ะ ก้อยไม่อะไรหรอก เอาเหรอ ฮะ แพ้ละ อะไรนะ ไป ไป ไปจ้ะ หู นู่นนั่นนี่ นู่นนั่น นู่นนั่น ไม่ได้ ไม่ได้เร่งเพื่อนกลับแล้วเนี่ย บ่ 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 ปวดขี้จริงๆ นี่แหละ นี่แหละ ตรงนี้สวยอยู่ อย่าเพิ่งเด้อ โอ้ ป้าก้อยนั่นได้หลายอยู่ ไหนป้าก้อย ป้าก้อยได้เห็ดอะไร นี่จะทำอะไรหมดเนี่ย เห็ดดำเหรอ ใต้โต๊ะฉันเนี่ย ป้าก้อยทำเห็ดดำเหรอ เอ้ย ได้เห็ดดำเหรอ บางที อ้าว อหย่างนั้นน่ะ ฮะ ดากใช่ไหม อหย่าง ดากหนูเหรอ หนูดากหนูเหรอ ดากพี่อะ เปียก อ๋อ นี่พี่ว่า เก็บตรงนี้แป๊บนึง เอาพี่ว่าถ่าย โอ้ย โอ้โห งอกแงกงอกแงก พี่ว่าถิ่มใส่ตะกร้านู้นนั่นแหละ พากันอันว่าสิกลับ ดันมาพ้ออีกแถวหนึ่งนะจ๊ะ ก็เลยบ่ได้กลับ เก็บก่อน มันย่างหนีก็บ่ได้หั่นนะ ตรงนี้ป้าก้อยไม่เห็นบอก สงสัยแกบ่เห็นละ ยังอยู่คือเก่าอยู่ เห็ดหนังไก่จ้ะ สงสัยป้าก้อยไม่เห็น โอเค แบตเพิ่งจะหมดไปประมาณยังไม่ถึง 50 เลย จริงนี่ ฮัลโหล สวัสดีค่ะ ปีนเขาเก็บเห็ดจ้า ดูความชัน ความชัน ปีนเขาเก็บเห็ดจ้า วันนี้ก็เก็บเห็ดกันประมาณชั่วโมงกว่าๆ ค่ะ ได้เยอะ หนึ่งตะกร้ากับสองถุงค่ะ เพื่อนๆ เขายังไม่ได้ แต่ว่าให้บัตรดียังดียังไม่ได้กดกล้อง อ้าว ตลอด แล้วถุงมาใส่ ตะกร้ามาใส่จ้ะ โอ้ย ขำป้าก้อยเด้ วันนี้ไม่ใช่ป้าก้อยลื่นนะ หนูลื่น ใช่ไหม วันนี้ป้าก้อยไม่ลื่น ตีลื่นแทนป้าก้อยจ้ะ ทำไม โอ้ย โอ้ย ม่วนคักก็เมื่อยคักจ้ะ เก็บเห็ดหลายก็สะออนเห็ด มันนำเห็ด ก็เมื่อยแฮงจ้ะ ไป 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 จ้ะ เก็บตัวนี้ค่ะ จะต้องไปแล้วจ้ะ มานี่ อยู่นี่ โอ้ ตัวเองขึ้นไปไกล โอ้ย เงียบกริบ อันนี้เด้อจ้ะ มันเละ เห็ดมันปู มันปูจ้า อันนี้ อัน ดอกแห้งดี นั่นแหละ มันอาจจะถูกแดด แม่นอยู่ นี่เละแล้วจ้ะ เห็ด เละ บ่เอาจ้ะ ไปค่ะ คลิปนี้ก็พอแค่นี้ก่อนนะคะเนาะ ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม เห็ดค่ะ เห็ด ทำความสะอาดเรียบร้อยนะคะ เห็ดหนังไก่นะจ๊ะเนาะ ใส่ไปเลยค่ะ ใส่ไปเลย แล้วก็ต้มอีกนะจ๊ะ ชีนะจ๊ะเนาะ